트위치 처음 깔아서 후원하는 법을 모르겠어. 아, 후원을 찾으십니까 고객님? 여기 해당 주소로 들어가시면 되고요. 아무튼 저기 위로 들어가시면은 바로 할 수 있답니다 고객님. 돈미세 온이라니 무슨 말씀이세요? 이렇게 자본에 굴하지 않는 얼마나 참된 모습입니까? 여보세요? 오셨다. 한 명 더 부르긴 했거든요. 누군데요? 근데 뭐 30분쯤에 온대요. 그러니까 누군데요? 몰라요. 이게 무슨 말장난이지? 아, 제가 아는 사람이긴 하죠. 아마도요? 아마도요? 아니 뭐 스트리머끼린 다 아는 사이 아닌가? 뭔 걔 말도 안 되는 그 귀신 신하를 까먹는 소리죠? 직장이 같잖아요. 부서가 달라도 직장은 같잖아요. 본인은 그 회사 부서가 달라도 직장만 같으면 다 아시나봐요. 아 그죠. 다 인사하고 아이고 야, 김 부장님, 아이고 김 과장님, 야, 아이고 김 인사를 대리님, 미쳤네. 아이 박 대리님. 그래서 누군데요? 몰라요. 아, 성별만 알려줘요. 성별만. 성별이요? 네네. 곽. 예? 혹시 성별이 오리인가요? 이따가 오면 알게 될 거예요. 아 원래 이런 건 이따가 딱 밝혀져야지. 아 안녕하세요 이렇게 인사도 하는 거죠. 나 진짜 미치고 돌아버리겠네 진짜. 근데 안 들으셨잖아요. 아 힌트. 힌트요? 네. 아 진짜 씨. 닉네임에 곽이 들어가는 거예요? 아니요? 뭐야? 아니 왜요? 아니 힌트가 뭐 그 사람이랑 꼭 관련이 있어야 되나요? 아니 당연한 거 아니에요? 아 그래요? 아니 당연히 힌트는 그 사람이랑 관련이 있어야지. 아니 그게 그럼 무슨 일찍 말씀해 주셨어야죠 그거를. 아니 빨 진짜. 야, 이 게임 교통법규 잘 지키긴 한데 못 건너가네. 빨간불을 못 건너게 했네. 됐다. 오이씨. 아 시켜! 엄마! 너 씨. 야 안 내려? 야 내려. 엄마! 사람 칠 뻔해놓고 씨. 엄마! 안 내려? 야야야. 쳤어. 나 쳤어. 아이고. 나 몰라. 이 사람 쳤어. 죽어. 너 엄마 너 내가 한번 봐준 줄 알아. 씨. 모찌가 저랬을 때가 있었지. 저거 원벨님이신가요? 네, 저거 접니다. 아니요, 저건 제가 아닙니다. 저건 저지만 제가 아닙니다. 네. 그래, 내가 아는 원벨님은 납작한 투디라고. 납작한 투디? 지금 당신 말 다 했어 지금? 원벨 종이 아니었나요? 종이? 옆으로 돌리면 일자잖아요. 일자! 됐어. 망고가 제일 최애예요. 어떤 식으로 나와요? 막대야? 다혜용. 상큼하네요. 히츄. 죄송합니다. 재채기를 무슨 상큼한 내모 이렇게 내가 해요. 언제 상큼한 레몬이라고 했어요? 아니야. 상큼하네요. 잠깐만요라고 하려고 그랬는데 재채기가 나왔어. 항상 혼자 어두운 곳에 있잖아. 어때 똑같지? 아무도 도와줄 수 없어. 누군가와 친해지는 건 우리에겐 허락되지 않는다고. 내 컴퓨터! 아씨, 내 컴퓨터 안돼. 내 핑크 에디션 핑크 컴퓨터가 안돼. 내 300만 원짜리 핑크 에디션 핑크 컴퓨터가. 아무튼 팔 게 굉장히 많거든요. 그래서 당근이나 할까 봐요. 경매 컨텐츠 하실래요? 무슨 경매 컨텐츠? 자, 이 커피 머신기로 말씀드릴 것 같다면 저와 제 친동생 그리고 저희 어머니께서 쓰시던 3대가 물려받은 굉장히 역사가 무구한 커피 머신기라고 말씀드릴 수 있고요. 요즘 캡슐 머신기 많이 쓰시죠? 하지만 캡슐 머신기에서 느껴볼 수 없는 그런 맛과 향, 전통적인 그런 느낌, 그런 것들을 모두 누릴 수 있습니다. 이 모든 것. 자, 3만원부터 시작하도록 하겠습니다. 자, 3만원. 자, 32,000원 나왔고요. 35,000원 나왔습니다. 자, 다음 36,000원 계십니까? 36,000원. 4만원까지 나왔습니다. 4만원. 자, 4만원 나왔고요. 자, 45,000원. 45,000원 나왔습니다. 5만원 계십니까? 5만원. 자, 5만원 나왔고요. 더 있으십니까? 3번 호가하고 경매 종료하도록 하겠습니다. 5만원. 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 네, 감사합니다. 내게 털어놔요 예쁜 그대여. 야 모찌야 가만히 안 있을래? 그대의 이야기 모두 듣고서 죄송합니다. 모찌가 쳐다봐가지고 으며 그대의 머리를 쓰다
모찌야 너 쳐다보지 마. 신경 쓰이잖아. 따뜻한 우유 한 잔 그리 밝지 않은 조명. 아무튼 고맙습니다. 초등학생이냐고요? 그러면은 아쉽지만 저희 온별랜드의 오늘의 마지막 열차 지금까지였습니다. 자, 내리실 문은 오른쪽, 왼쪽으로 내리신다고 다시 탑승 도와드릴 수 없습니다. 나가실 때는 두고 가신 소지품이 없는지 좌석 한 번씩 확인 부탁드리고요. 여러분들 남은 시간도 트위치 세계에서 재미있는 시간, 즐거운 시간, 환상의 나라 트위치랜드로 출발. 빠바롱!